ตัวมาเนี่ย พ่อแม่นะว่าอยากเอาเมือศึกษา ผมก็มีแต่สร้างบทบันทึก อยู่เฮานี่นะ เพิ่นมอบนั่นนะ เฮาสิเว้ากันนี่ครับ เรามาถามเบิ่ง เฮาจะถามลาวนี่ ลาวว่าได้ใด สิเปลี่ยนได้บ่เนาะ แม่นบ่ ได้บ่ได้ ถ้าเปลี่ยนบ่ได้น่ะสิไปพุ้นนะ ไปเปลี่ยนอยู่พุ้น ว่าซั่นซะ บัดนี้จิตใจลาวนี่สิเอาขอลูกคืนเมือเดี๋ยวนี้ เออ แม่น 100 เปอร์เซ็นต์นะ ว่าซั่นน่ะว่า อยากเมือคืนน่ะว่า หลักประกันนำพ่อนำแม่ผู้ปกครอง เออ เจ้าบ่เก่ง เจ้าลอยน้ำมันน่ะ เขาเบิ่งเจ้าลอยน้ำมัน บ่ให้เว้ย ลอยน้ำมัน อยู่นะพี่เนาะ อย่าบังคับ ง่าย ลาวเว้า คันว่าเจ้ารับผิดชอบได้เนาะ เช้านี้ก็บ่ได้เอาเมือ ของเพิ่นมาให้เช้าแล้ว วันนี้เอามาให้แล้ว ว่ารับผิดชอบได้อยู่ นี่มันเฮ็ด บ่ได้บาด มันจูดได้เนาะ ชีวิตได้ เจ้าเว้าให้ซะ มันก็สุดที่มือเฮาแล้ว เฮาลูกเฮาแท้ๆ คือตัวรับประกันเนาะ สิเอาออกเดี๋ยวนี้แล้ว เออ ก็ว่ามันสิจื้อเด้นี่ เอ้า มันสิด่าเด้นี่ก็ เพิ่นก็ยังได้ปล่อย ตามนั้นเว้านี่ ลาวว่าจั่งให้เอามาแล้วได้นี่ เอามา ไปเบิ่งแน่นะว่า เออ อันนั้นนี่ยืนยันว่า เออ เป็นหยังบ่เสียบ่เฮีย เฮาสิรับใช้อยู่นี่ ว่าบ่เสียอยู่เนาะ บ่เสีย ย่านลูกเฮาแน่ เฮาก็ย่านสิอยู่เนาะ ถือว่าเจ้ารับผิดชอบบ่ได้นะ บ่ได้ ยังย่าน คือว่าเจ้ายังบ่มีความเชื่อใจนำลูกเจ้าคือกัน เออ เฮ็ดอีกเทื่อหน้าสิเฮ็ดจั่งใด เอาไปเลย ไปเลย เออ เอา มันก็คันว่า ยังบัดนี้เฮ็ดบทบันทึกว่ารับประกัน รับปากว่าหย่าบัดนี้เนาะ ว่าหย่า เกี่ยวว่าหย่า คำว่าหย่าเนี่ย เตรียมไว้น่ะ สิเอาไปด้านช่างพุ้นว่า ให้แม่ตัวเอาไปพุ้น ตั้งใจต้องทำเอ้ย ปฏิบัติ แม่ตัวบ่เอาไปก็ทางเจ้าหน้าที่สิเอาไปนะนี่ เออ โทรรถตู้มาแล้วแหละ แต่ก็มาแล้วนี่ ที่นี่โทร เออ คำว่าหย่า นี่ก็นะ โทรก็ออกเมือแล้วก็หาทำงาน จะไปเฮ็ดการงานตัดเย็บตัดหยัง โอ้แม่น หาใช้แล้ว ดีแล้วนี่ 3 ล้านพุ้นเนาะ หมอนี่ดีแล้วบ่ โอ้ หมอเหมาะแม่อีกนะ เออ แต่ก็เบิ่งอยู่ได้ เบิ่งลูกเบิ่งหลานอยู่ได้ บ่แม่นสิบ่เบิ่งได้ เดี๋ยวบัดนี้ยินข่าวมาแบบนี้ โอ้ย ก็เสียใจนำแน่แบบนี้ ดีแล้วผู้ใหญ่เพิ่นสนับสนุนช่วยแล้วว่า รถไถนาก็ได้แหละ ครับ นั่นตัวเว้าซื่อนะ ยันบ่ไปเปลี่ยนนะ ช่วยตัวสิเอารถไถเพิ่นไปขายนี่ มาอีกคำหนึ่งเนาะ เกี่ยวกับที่ว่า เครื่องใช้ของเจ้านี่เนาะ มันมีอยู่ห้าอย่างแม่นบ่ แม่น อันที่หนึ่งก็ตู้เชื่อมไฟฟ้า ที่สองก็เลื่อยวงเดือนเนาะ แม่น ที่สามก็หินเจีย ที่สี่ก็สว่านไฟฟ้า ที่ห้าก็สว่านใช้ เสียบไฟ ด้วยก้อนสากเนาะ ก้อนแบต ก้อนสากแบต แบตเตอรี่เนาะ มีห้าอย่าง แต่ว่าอะไร เดี๋ยวนี้นะ สอง ได้คืนน่ะ ตัวใดได้คืนน่ะ หินเจียกับสว่านเสียบไฟ สว่านตัวเสียบไฟตัว หินเจียกับสว่าน เสียบถ่านนะบ่ บ่ เสียบถ่านบ่ เสียบไฟ เสียบไฟฟ้าบ่ เสียบไฟ ยังถามนะ ยังตัวสากแบตนะบ่เห็น แบต ยังตัวสากแบตกับวงเดือน เดี๋ยววงเดือน กับตู้เชื่อมเนาะ แม่น ได้คืนมาได้สองอย่างเนาะ ไอ้หินเจียนี่บ่ แม่น ได้คืนเนาะ เจียได้แล้วบ่ หินเจียกับสว่านไฟฟ้า บ่ สว่านเสียบไฟ สว่านเสียบไฟ เออ สว่านเสียบไฟฟ้านี่ เสียบไฟฟ้า ตัวก้อนแบต ก้อนสากยังบ่ทันคืนเนาะ เออ คืน ยังอยู่สามอย่างเนาะ ยังสามอย่าง ที่ว่าน้องชายเจ้าลักไปเนาะ แม่น บัดนี้ใช้ทางเจ้าหน้าที่นี่ถามให้บ่ หรือว่าแนวใด หรือก็ให้ทางเจ้าหน้าที่ถามหั้นแหละ ถือว่าถาม ถือว่าบ่ได้ก็อย่านะ แต่ว่าอยากให้พยายาม บ่ได้ก็อย่า เจ้าบ่ได้เอาเรื่องเอาราวบ่ บ่ กับน้องชายเจ้าน่ะ แต่ว่าอยากให้พยายามให้ พยายามแบบใด พยายามให้เจ้าหน้าที่นี่ถามซอยว่า พยายาม ใช้เจ้าหน้าที่ถามนำบ่ ได้มาคืนก็ดี ขอความช่วยเหลือนำเพิ่นก็บอกเพิ่น ถ้าว่าบ่ได้แล้วก็อย่า เฮ็ดจั่งใดมันบ่ได้ ข้อยก็บ่อยากเอาเรื่อง แต่ว่าความเสียดายหรือว่าอยากได้คืนก็อยากได้คืน แต่ว่าที่ให้ทางเจ้าหน้าที่ช่วยถามให้เบิ่งอีกบ่ แม่น แต่คันว่าน้องชายเอาไปจำเท่าใดก็สิไปไถ่เอาเนาะ ไปไถ่เอา คันฮู้ แต่มันว่าอันนี้ละ 200,000 นะ ห้าอย่างนี่ เพราะว่าที่เอาไปนะนี่ละ 200,000 เบิด มูลค่านะ วันนี้ทั้งสามอย่างยังบ่ได้เนาะ ยังสามอย่าง สามอย่าง สามอย่าง ก็ยังอยู่ 600,000 นะ คันไปไถ่ ไปไถ่มาคืนบ่ พวกอันสองอย่างนี่ ไปไถ่มาคืน มันเป็นคนไปเอาบ่ บ่าวเตยเป็นคนไปเอามาบ่ แม่ หรือว่ามันเองบ่ ข่อยนอนอยู่นะ แม่ แม่เนาะ แม่เนาะ เออ แม่ แม่เป็นคนไปขอไถ่ เอาไปหาครอบครัวว่าเลยแล้ว แต่เมื่อคืนน่ะสองอัน ยังสามเนาะ ยังสาม วันนี้สวกสวรรค์ยังได้มานำไผ มันหม้อเดียวเบิดบ่ บ่อนเดียวเบิดแม่นบ่ วันนี้สมมุติว่าไปถามบ่ได้นี่ เจ้าสิมาเอาเรื่องอะไรนี่ บอกนี่ได้ สำนักชายเจ้านี่ บ่ ฮะ บ่เรื่องดอก แต่ว่าก็อนุญาตให้เทื่อหนึ่งเทื่อเดียว อโหสิกรรมให้ว่าซั่นจ้ะ เทื่อหน้า ทุกอย่าง บ่อยากให้เฮ็ดเนาะ เทื่อหน้าก็เทื่อสองเทื่อสามไปแล้วบ่ให้มี เออ ทางนี้ก็สิเน้นให้ดอกเนาะ บ่ให้มี แต่แม่เฒ่าเจ้าได้สำบัญ คืออนุมัติ แม่เฒ่าเจ้าอยู่ไส เพราะว่า จะเอิ้นมา ตี มาอีก ตีอ้ายก็ได้ บ่ได้เตรียมได้ยำเลย ว่านั่นนี่เนาะ เรียกว่าเคย โอ้ย ถึงชั้นสี่ นั่นเดียว เราบ่ได้เว้าถึง เราบ่ได้เว้านักแน่นปานนั้น บ่ได้เอาไว้ห้องการ เนี่ย ถามแม่แล้วสิเอาไปฝากบอกคือว่า เออ ถาม สิเอาเมือศึกษาผมตื้มเนาะ เออ ถามแม่ ถามนั่นอีกเด้ เออ เออ ถามมาแล้ว เออ คันว่าเราว่า เออ เฮานี่ ไปฝากกับทางเจ้าหน้าที่จัดส่งให้ บ่ยากเนาะ คันว่าเฮานี่เฮ็ดบ่ได้แล้ว เฮานี่ เต็มที่เลย เฮาทานอยู่บ่หันบ่ได้เนาะ มัน คันว่าข้อยสิเฮ็ดให้บ่ได้แล้ว ข้อยยอมว่าเบิดความสามารถแล้วก็อาศัย คิดกันเพื่อ ทางพี่แท้ แล้วก็สุดแล้ว คันว่า เออ สิแม่นแม่บ่อยากให้ไปนั่นแหละ ข้อยเดี๋ยวนี้นั่น มันหลาย ข้อยสิขอคืนเมืออบรมอยู่เฮือนอยู่ซา ลูกข้อยนี่ก็สุดแล้วแต่เจ้าสิเว้า โดย คือดาบไว้แท้ตัวว่า เจ้าจื่อบ่ มันเป็นมานี่ ข้อยบ่ฮับได้ บ่ใส่รถได้เฮา หากสมมุติว่าลักของคนอื่นบาดนี้เนาะ โอ้ย ของนำบ้านนำหยังเด้บาดนี้ เออ มันนั่นมันบ่มีมันเอาแล้วบาด เบิดเด้ ไปสร้างความเดือดร้อนให้ชาวบ้านเด้บาดนี้ เจ้าสิเฮ็ดจั่งใดบาดนี้ เอิ้นแม่เอิ้นพี่อ้ายได้มา แม่มาฟังความเข้าใจของเรานี่ จักหน่อยสิว่าลูกเขยจะทักจังซี่ แม่นๆ เราเว้าแบบใดก็ฟัง เราตัดลูกตัดเต้าก็คือเรานับถือแบบใดก็ให้ฟังแม่ฟังกัน ฟังความรู้สึกของลูกเขย เออ ว่าซั่นซะ นั่งแล้ว นั่งแล้ว หันโต๊ะหันตางเพิ่นนั่งนะ ใช้ตังค์เจ้าบ่ได้มีบ่ เอามาแล้วอยู่พุ่น นั่น คือนั่งคนข้างนู้นแล้วนะ เจ้ามานั่งพี่เจ้า มานั่ง มาเข้านั่งครับ เดี๋ยวนี้เจ้าอยากถามผู้ปกครองเนาะ ทาง เกี่ยวกับ ทางหลายด้าน เจ้านี้ ที่ว่าถามแล้วทางลูกเขยเจ้านี้ ที่ว่าลักของไป ลักไปห้าอย่างได้คืนมาสองอย่างเนาะ ยังสาม เออ ยังสามอย่างนี้ เราก็สิบ่เอาเรื่องเอาราวหยังจัก เราอยากให้ทางเจ้าหน้าที่นี่ ถามให้ตื่มอีกแหน่ล่ะว่า ให้ช่วยเรา ถ้าว่าให้ช่วย คันบ่ได้ก็คือเว้านั่นเนาะ บ่จักคำว่าสิ อันนี้ก็สิไปค้นคว้าปรึกษากันก่อนเด้อ ตัวนี้เด้อ บ่ทันว่าได้เด้อเนาะ สิพัวพันกับทางอัน ท่านนายบ้านเพิ่นก่อน เลขาเพิ่นก่อน เพิ่นสิให้ทิศทางวิธีการแบบใด สิโทรหาพ่อแม่เขาบ่ ให้ถามเบิ่งตื่มแบบนี้ ค้นคว้ามีก่อนตัวนี้ เอิ้นมาแล้วว่าให้ถามลูก โดย ชี้ เออ นั่นยังว่า ควบคุมลูกแล้ว เออ เออ เพิ่นแผนเพิ่นออก บัดนี้เกี่ยวกับลูกเจ้านี้ ฟังเพิ่นว่าก่อน เจ้าสิเอาคืนเมือศึกษาอบรมบ่ หรือว่าให้ทางเจ้าหน้าที่ส่งไปฝาก ส่งไป แม่ถามที่นี่ว่าตัวสิไปว่าจะบ่ไป โอ้ ถามมันก็ได้ ถามผู้เกี่ยวนี่ เออ คุยคักชะดอกอันนี้ จะถามลูกไว้เฮาอยากไปอยู่สิกับ บ่เกี่ยวได้ แต่ว่าให้บ่อยากไปแล้วเนาะ เออ คือ ที่บ้านนี่ ส่งไป เงินเด้อ เฮียนเวียกเนาะ จะเป็นสิอยากไป อ้าวหู บ่อยากไปเฮ็ดได้ ตัวสิหาใช้แล้วบ่ว่าคันบ่มีเราจังบ่อยาก บ่ เจ้าลองถามผู้ใหญ่เพิ่นดูว่าลูกข่อยนี่เป็นตาเอาไปบ่หรือตาเอาอยู่ เจ้าลองถามเพิ่นเบิ่งดู ถามเพิ่นคืนนี่นะตอนนี้ คันโตมีเงินเสีย ซื้อมาให้เราคืนน่ะ โตเฮ็ดได้เราอยากได้คืนบัดนี้ว่าแม่สิขายนาให้บ่ บ่สิได้ บ่ อันนี้ บ่ได้ เจ้าเว้าสิบ่ถืก ให้ทิศมันเลยเนาะ เออ ยังทายมันว่าแล้วก็ อ๋อ แม่นเราบ่ยอม อ่า ยอมแล้วนะ โอ้ นี่ถือว่าเฮาชั่ว เฮา ท่านเนี่ยเจ้าฟังความต้องการ เขาเรียกโจรเลยนี่ วันเนี่ย เจ้าเว้าสิ เจ้าเรียกโจรเมียน เป็นเฮือน แล้วลูกมาบ่ไป ลูกสาวอยู่พุ่นกะมันบ่ให้ไป บ่เว้าซะ ทางไกลบ่เว้า บ่เว้า เออ บ่ได้ เว้าเจ้าผู้เห็น เอาแบบนี้ซะ สมมุติว่า ลูกชาย เจ้าว่า เอามาเฮ็ดน้ำเทื่อเบื่อน้ำที สิบอกสอนเอาก่อนกับ เจ้าว่า มีแต่เอาสิเอาผู้เกี่ยวมาสร้างบ่บันทึกอีกได้ เออ เจ้าเอง เออ ตัดสินใจ ถ้าว่าเฮ็ดเทื่อหน้าเทื่อในเนี่ย มอบให้ทางเจ้าหน้าที่ให้มันเซ็นลงไปหั่นอีก เอ้ยว่าบ่ให้ไป มันผิดลำเทื่อลำที สิเอามันไปเฮ็ดหยังวะ แล้วสิใช้แทนบ่ อันนี้ก็สิถามอีกดอก เออ สิถามอีก ถามว่า ถามมันน่ะ บ่ถามก็ได้ ถามโจร บ่ถามมัน บ่ถามมัน อุ้ย ไปแล้ว เออ แต่เฮาตวงมาเด้ เพิ่นบ่เฮ็ดหยัง เฮาก็บ่ ช่างบ่เฮ็ดฮอดมันมื้อนี้ บ้านนี่หา สมมาก็บ่จะเว้าไปนะ นี่น่ะของสีเฮานี่ติ หมอนั่นน่ะ นี่น่ะของสีเฮานี่ ไปนะ ใช้ก่อนนะ ลักเข้ามาขายอันนี้ เออ เว้าตัวนี้ มันบ่อยากไปเด้ กลุ่มเมาเด้ เว้าตัวนี้ถือว่าเฮานี่ให้พ่อเลี้ยง ตามโจรเนาะ เอาตัดสินใจเบิ่ง สิเอาเมือศึกษาอบรมบ่ คือว่า เออ ให้ ทางเจ้าหน้าที่ส่ง เจ้า เจ้าผู้คิดเจ้า ผู้คิดเจ้ากับลูกเจ้าเดี๋ยวนี้นี่ กูเมือสิบอกมันได้อยู่บ่ นี่นั่นนี่สิ อันนั้นมันได้ เขาบ่เฮ็ด อันนี้เฮ็ดอยู่ในเฮือนเด้ อันนี้อยู่ในวงนี่ หมอนี่มันก็บ่มีอยู่อาศัยอยู่เจ้าเนาะ เอ้ยน้องก็บ่มี คันว่ามันเคยเอาแล้วนี่ บ่บาปบ่ไหม บ่ได้บอกสอนหยัง แล้วก็มาชั่วโมงหนึ่งเอาเมือ เอาเมือหลังจากมันเฮ็ดข้างนอกนี่ เพิ่นได้ปรับใหม่เด้นะ เจ้าบ่มี แต่เจ้ามี เจ้าได้เสียอยู่แล้ว ถึงถืกโทษเพราะนาหน่อยหนึ่งก็บิให้แล้ว ขาย เอามาใช้ให้มัน คันมันบ่ยาบ่ยอมให้ ก็บ่แม่นว่าเน้นไปฝากก็ให้คิดแล้วเนาะ เจ้าก็กะว่าสิเอามันอยู่แหละจัง เขาก็ตีแท้เหรอลุงคำ บ่ได้เว้า บ่ได้เว้า มาฝากก็บ่ตีดอกเนาะ บ่ตีดอก ให้เจ้าบ่เฮ็ดผิดเนาะ ลุงคำเว้ากี้นี่ยังว่า มันเสนอฮอดลุงสิไป มันว่าไปคุบเฮงสำบาย สานอัน ติ๊บข้าว สานติ๊บข้าวเป็น สานแฮอีก สานแฮ เขาจะไปอยู่คุบ มีแต่นี่ มันสบาย ถามจิตใจแม่นี่นะนี่ ถามจิตใจของเจ้าเด็ดโดดนี่ แต่ลุงคำได้ว่ามันจะไปเลย มีแต่ว่าอะไรก็ข้อยสิขอแล้ว ลูกข้อยเมือข้อยสิบอกสิสอน มันนี่แม่ถามมาบ่ไปเนาะ ข้อยสิบอกสิสอนให้ลูกข้อย ลูกข้อยเอง เออ ลูกเจ้าเอง เจ้าตัดสินใจ เกี่ยวกับมันเด้อนี่ เจ้าบ่ให้เกี่ยวกับมัน ตัดสินใจเจ้าเอง ปกใจเจ้า ปกครองเนาะ ยังหมอหลักอ่ะ บ่เว้า มันจะจื้อตลาด คือว่าเฮาสิเอาเมือนี่มันสิลาบสิจื้อบ่ก็สุดแล้วแต่ใจเจ้า ใจตัวเอง ใจแม่ คือว่าเอามันไปฝากไปขังบ่ น้องเขาก็บ่จักคำบอก อันนั้นแหละ เพิ่นจะเอิ้นเจ้ามาถามนี่ เออ เพิ่นจะเอิ้นเจ้ามาถามใจเจ้าว่าเจ้าแพงลูกแหละ เจ้าสิตัดสินใจแบบใด ผู้ใหญ่เพิ่นถามเจ้าแบบนี้นะ คันว่าเอาลูกเจ้าเมือแหละ เทื่อหน้าเทื่อในมันเกิดเหตุ บ่แม่นแต่ในครอบครัว เกิดกับชาวบ้านบัดนี้ เจ้าสิได้รับผิดชอบใหญ่กว่านี้ เป็นดีเห็นบ่ ข้อยเว้าแล้วนี่ มันสบายบ่ ครอบครัวเจ้าเนาะ เออ แต่บัดนี้สมมุติเพิ่นแนะนำเจ้าว่า คันเอาลูกไปปิ้นปัวในตอนที่มันยังบ่ร้ายแฮง บางทีมันอาจสิเป็นคนดีเลยก็มี เออ ความหมายเพิ่น สองอย่างเด้ สองอย่าง ให้เจ้าเลือกเอาบัดนี้ เพิ่นถามมานะ ใจเฮาก็บ่อยากเอาไปแล้วเนาะ มันยังบ่ทันได้นั่นปานใด เฮาก็บ่อยากเอาไปปานใด คันบ่อยากเอาไปก็บ่ เออ อันนั้นแหละก็บ่เป็นหยัง ตามใจเจ้านะ ตามใจ คันว่าเว้าพื้นดีเนาะ ก็มันลาบเลย ข้อยก็ว่า ดี ดีเนาะ แม่ไม่ คันว่ามันยังเฮ็ดอยู่ก็ทั้งนี้ก็สิเว้าพื้น ปฏิบัติตามบทบันทึกนี่แหละ เห็นบ่ มื้อนั้นข้อยเว้าอยู่แล้วบาด ว่าบอก สบายแล้วเด้ พังหมด แต่เฮามันอ้างอิงสองอย่างให้ได้เด้ เออ เว้าเบิด แต่ว่าเจ้าตัดสินใจบาดนี้ เออ ใจเนาะ เออ เจ้าตัดทางนี้แล้วก็สบาย บอกแล้วเลยบอกว่าอันโตลูกเขยแล้วว่ากินนี่ ยัง เดี๋ยวนี้นั่นลูกเขยเจ้าว่าตัวสามอย่างนี้ คันว่าบ่เห็นก็บ่เรื่องหลายเทื่อหน้าเลย ถึงว่าแล้วเราอ่ะ เออ ทีนี้เราก็นั่นอยู่ดอก เราบ่ได้ว่าใดๆ อภัยให้เราอะ อภัยให้น้อง นี่นะ น้องนุ่งเองนะ เขาว่าบ่เห็นกัน อย่าแล้วเราว่า คันว่าบ่ได้ก็อภัยรุ่นนี้ด่วนหน้าแล้วยันเป็นไปทางอื่นเราอะ มันมา เออ เฮ้ย เราก็บ่ได้ว่าในนั้นนี่หรอก บ่ว่าถึงขั้น เอาเรามาศึกษาอบรมนี่ ก็เตือนอย่าว่าว่าเอาไผน่ะ เออ บ่เว้าแล้วเนาะ ยังอยู่ไหน ยังติดตาม มีแต่เราให้เราหาใช้แล้วเดี๋ยวนี้ บ่ได้ก็เจ้ายังมีโทษ เพราะว่าให้เรามีสติ อันว่าซ้ำนี่มันลุยเลยนี่มันโอกาส ครับ บ่ให้แม่เว้าสู่เราฟังอีกเนาะ ยังได้ใจติ เออ ยังได้ใจแล้ว คำว่า บ่เว้า ย่ามึงอภัยให้ครั้งนี้ บ่ให้เว้าอีกเด้อ เว้าแต่นำแม่ บ่บอกสู่มันฟัง เออ เออ เว้าแต่นำแม่ เออ นั่นก็มอบให้แม่ใหญ่เพิ่น เว้าเด้อ เจ้าก็ฮู้ ผู้นี้ก็ฮู้นี่ อภัยกันสองคนนี่ เจ้าบ่ให้เว้าให้มันได้ยิน เพิ่นบ่ได้เอาเรื่องมึงเอา นี่ลูกเอ้ย เด็ดขาด ทีนี้เพิ่นนำบ่ได้ มันบ่ได้ก็ ตัวมาแล้วมันเอาไปอีก เด้ ก็บ่ให้เว้าให้มันฟัง มีแต่คนมีตัวดิ้นให้ เจ้า เจ้าสิตัดสินใจไปได้ ถือว่าเอาเมือศึกษาอบรมบ่ ปล่อยมันหาวิธีเอาคืน จ้ะ รอบหนึ่งแล้วมันว่ามันเปลี่ยนแปลงเนาะ แต่ต้องได้เฮ็ดบทบันทึกกับเพิ่นเด้ เฮ็ดได้แล้ว ต้องได้สร้างบทบันทึก บทบันทึกเลยว่า ไปตามบทบันทึก ทำท่าแล้วก็อันที่ของเสียนั่นให้โตติดตามเอาขึ้นมาคืนให้พี่อ้าย ให้มันได้ ได้บ่ได้ก็ยึด เขียนใส่เนาะ เขียนใส่ อันตัวนี้เนาะ มันก็ย่านหมด ใช่ มันได้ ลูกเบิด ใช่ไหม นับ เบิ่ง สิฮับบ่ติ นับเบิ่ง สินำเอามาคืนตัวสามอย่าง เช่น มันได้ ครับ มึงบ่ฮับกูว่าไปพุ้น เออ ต้องใช้มาตรการนี่เนาะ ได้บ่ได้ก็ มันบอกบ่ เอาไปมันนี่แหละ ที่มันบ่ได้บอกว่าบ่ได้เอาหยัง บ่ได้เห็น บ่เห็น ตัดว่าบ่เห็น นี่มันขู่มันบัด เจ้าของโลนมาเอามึงบัดนี้ มันจึงบอกว่า อันบ่ายมาน่ะติ มันจึงบอกเทื่อเล็กเทื่อน้อย เอียนบ่ยั่วถามมันแม่เอ้ย คอยยั่วคอยหยังไป เจ้าอย่าไปฮ้ายมันได้ มันก็คอยบอกไปเทื่อเล็กเทื่อน้อยเด้ ตะกี้ยังเก่งแล้วมันตัดว่าบ่เห็นจักดิ บ่ได้เอาไป บอกชื่อเบิดอยู่ มันบอกเบิดบัดนี้น่ะ เบิดเงินบ่เห็น มีแต่นำกระทง ว่าก็ได้แต่นั้นเนาะ ในบท ชื่อครับ ในนั้นน่ะ บ่หลีกเลี่ยง สิหลาบก็หลาบ สิบ่หลาบก็แม่น คันว่าคนมันเว้าชื่อสิให้ บางทีก็ลดอยู่ คันว่าอื่นๆ มันบ่บอกฮอดบนผู้นั้น บ่ได้ถามถึงบ่ หลังจากไปเปลี่ยนออกมาแล้ว จำนวน ต้นจงลีเพิ่น จำนวนยาไปเสกกับไผแน่ บ่ได้ถามถึง ถาม ถาม จักอยู่ว่าผู้เสก จัก มีเบิดเลย ในบทบันทึกเพิ่นน่ะเนาะ เพิ่นเฮ็ดเบิดเลย มันบ่ได้ยอมบอกแม่ มึงไปกับไผ เฮ็ดกับไผ มึงบ่ว่า เพิ่นจะจับอยู่ ถามว่าคันจับไปเด้ จับไปก็เอาแต่เฮา แบบว่าตุชิดเนาะ สองโพงนั่นก็ มันยังบ่ได้เบิดฤทธิ์มัน มันยังเก่งอยู่ตอน สองโพงนั่นเอามาก็แบบเดียวเลย อันนั้นบ่มีพ่อมีแม่ด้วยเลยนะ เบิดธาตุคือกัน ผู้ใด ผู้ใด เอ้า ลูกวัน วันมันสิแล่นมาหยัง มันมีแต่ให้เหยียบตื่นๆ เลย วันได้เดี๋ยว งวน เออ โอ้ อันสอง บักอินบัดนี้ สองคนน่ะบ่ บักอินนั่นก็ไผสิมารับผิดชอบมื้อชิงนะ มันให้บ่ฆ่าตื่มเลย เออ แต่พวกมีพ่อมีแม่ โอ้ย พวกกำพร้า เอาเลยโอ้ย อินตัวนี้ อินคำน้อย อินคำน้อย คำที่ไหน เออ บักอินมันเอาลูกเขยมาค้ำกินบ่ เออ เอาไล่ นั่นแหละ ไล่กันดอก เอาว่าคนบ่ส่งมันบ่ได้ไปใส่น้ำหมู่ก็ได้ แบบที่ได้เนาะ แบบจัก แต่ลูกเจ้าเฮาก็ยังว่าบ่ส่ง คือว่า บ่ มันบ่ส่ง งอนเงียบอยู่ทำอิด เอามันบ่ได้ไปไสได้ มันหากก็ ใหญ่มันยังบ่ไปจักเทื่อ อ๋อ หมอนั่นนั่น หมออินนั่นพาเขาเป็นผู้ชายให้ แต่หมอนี่มีเครื่อง แล้วหมอนั่นพาไปแลกก็แม่นเส้นทางหมอนั่นน่ะ เพราะฉะนั้นมันก็บ่ได้นั่นดอก หมอนี่มีหยัง คำนั้นจะว่าจักเลยเนาะ ผมบ่จักได้ ยันเอาไปสู่กระดูกของคำน้อยเนาะ ตู้คำกับโอน หมอนั่นเป็นผู้ทางเข้าก็แม่น แม่น แต่ซ้ำว่าอันนี้เขาเอาบ่ได้ หมอนี่เขาเอาบ่ได้ เป็นทงยาทงหยังมันหาย ไปดูเร็วได้ หมอนี่เขาได้ทุกทาง จะเป็นยากเลย ความที่ดิน เอื้อยเพิ่นก็ย่านเขาเอาน้องเพิ่นไปบ่ เอื้อยเพิ่น น้องเพิ่นย่านเขาตีเนาะ เจ้าเอ้ยพ่อเขาตายมาแต่พุทธกาลคน เขาก็ดินวิ่งถึงหลังเพื่อน เจ้ามีเงินมีคำไปซื้อเนื้ออยู่ได้กิน เลย อยู่คุกกะผู้บ่ดื้อเขาก็บ่ตี เพิ่นก็เฮ็ดไปตาม ไหนอยู่คุกกะ คันเจ้าดื้อเจ้ามึนเขาก็ตีเจ้าอยู่ในคุกนะ คือเฮานี่สิไปจอบลูก มีคนหน่อยก็มีคน 30 เดี๋ยวนี้ก็มีโทรหามันโลด มี 30 คนเด้อมาเตะเจ้า มีหลักอีกวันนี้ก็มาเสียให้ บอกเอื้อยไว้โลด หาเงินเก็บไว้โลด ดินดำเทือที่ แต่มันบ่รักแต่ก็ถือว่าตัวได้เงินหลาย ภูมิไว้ให้เด้ ถือว่าบุญคันมันเซาเลยบาดนี้กะ เออ หลายคนเว้าแหละ มีการกบการเขียดมากับเจ้าได้กิน หลายคนชอบ เจ้าบ่อีกว่าเพิ่นก็บัดแนวดีมันก็มี ติดถอยก็มี เอื้อย เออ เว้าเนาะ เฮ็ดได้ได มันก็คันสิปีกายคือว่าเนี่ย เทื่อหนึ่งหัก แต่ว่ามันเอาหนักอีหลี ลักละเทื่อก็บ่เอา แต่ก็ได้มาบอกสอนคิดก็ดีอยู่เฮาอะ ให้มันยากนะ บ่ มันเอาไปเทื่อละอันเทื่อละอัน ซุมเจ้าเนาะ ทราบ เทื่อละสองอย่าง บ่ว่า แต่จักว่าเสียตะกี้สิ หิ้วไปเทื่อละสอง ตะกี้นั่งก็ง่าย ไปกลางเว้นเลยนะ เอาไปยันมื้อกันที่จะว่ามาเป็นไข้ เป็นไข้นอนอยู่เฮือนนั่นแหล้ว มาเฮือนก่อนตอนเว้น เฮือนสามมื้อ คุณครูโทรมาเตือนไปใช้สาย ผู้บ่รับโทรศัพท์ มันติดมีหยังเทื่อ จักมันอยู่เฮือนพี่ว่ะ อยู่เฮือนสามมื้อมันไข้ มันไปหน้า แต่มื้อนั้นเรา ไข้มันอยากชอบ มันอยากชอบเรียนเพื่อนเรา มันบ่เผ็ด มันบ่ เออ เฮาจักเองเนาะ ไข้ ไข้เองเฮา อันนี้งอนท้ายแล้วก็บัดสอนนี่ เจ้าอย่าแพงหลาย เจ้าอดเอาเว้าก็ แต่บ่เฮ็ดหักเฮ็ด เว้าตามใจเว้า ถ้าว่ามึงเฮ็ดอีกกว่านี้เนาะ ปัญญาเท่านี้นี่เด้อ เฮ็ดอีกกว่านี้คือเก่าเนาะ สูบหน้าสูบหยังนี่ เฮ็ดมื้อนั้นกูก็มาบอกของรอนไปจับมื้อนั้น ก็เน้นแหน่แม่ก็ได้ แล้วก็มัน ได้ยินอยู่บ่เพิ่นว่า คันว่ามันถอยกับยา มันก็ถอยหลักดอก บ่ซั่นซะ เนาะ โอนมาตัวนี้นั่น บ่อยากให้ เว้าคือน้ำใจแข็งเลย เออ บ่อยากปกป้องมันปานใด มันเป็นอันนี้ แท้ใจเอา ว่าแพงอยู่หักแต่ดำเว้า บัดนี้แหละกูให้เพิ่นเอาไปบัดนี้ ว่า กูนี่ โอ้ บ่กินดีบ่ยา บ่กิน เออ ถามเพิ่นโลด จะได้กันบ่กินบ่ ยันอยากออกจากนี่ ยัน บ่กิน คือเก่า เครื่องสูบมันก็มี ตำรวจเขาก็บ่ย่าน ตำรวจก็บ่ย่าน ย่านแต่ลมบ่ ย่านแต่ลมมันพัดไปมาเขาเนี่ย ลมควันมันพัดควัน ย่านแต่ลมนั่นเดียว คันอื่นกิน พัด บ่ย่าน พัดกับไผมันเด้ มันถีบบ่ได้ เดี๋ยวถีบอยู่ติ เปิดพัดลมที่เขาให้นี่ เออ มันติดยาแล้วมันจึงหลับ ซั่นบ่หลับดอก เพิ่นย่านว่าอนาคต ย่านว่าไปลักคนอื่นของคนอื่นเนี่ย เจ้านี่สิได้รับผิดชอบหนักกว่านี้ เบิดหลายกว่านี้ เพิ่นใหม่พร้อมอีกเนาะ เสียเขาได้เนาะ ธรรมดา โอ้ หลายโตเด้ แต่มื้อนี้เจ้าเว้ายังแยะบ่เสียนี่ก็เว้ายังคาที่ไปกระโทษกลุ่มมาเอาเมือก่อนได้ เจ้าค่อยไปเอานำหลังอยู่ เสียนะเสีย คันว่าอันนั้นน่ะติ บ่ได้ให้เว้ายาก เว้ายากเนี่ย ก็ฝากบ่ฝาก เว้าสิเสียเท่าใดเท่านั้นนี่ ธรรมดามันอยู่ คันเฮ็ดบทบันทึกตัวนี้ เทื่อหน้านี่บ่มีการอภัยหยังดอก เว้ากันคือเฮาก็ยอมไปเฮ็ดบทบันทึกให้ได้เด้ สิมาเฮ็ดซ้ำสองซ้ำสามนี่ คือมันบ่จื่อแล้ว เฮ็ดซะ ไปให้ผู้ใหม่เฮ็ดซะ มันก็บทบันทึกบ่มีศักดิ์สิทธิ์แล้ว เว้าไปนั่นโลดเด้ เจ้าเฮ็ดไปหยัง เฮ็ดบ่มีความหมาย เครียดแต่เครียด ความหมาย เจ้า แม่ก็เสียเงินอีก เสียเงินได้บ่ต้องเป็นคน แต่ว่าเฮ็ดสิบ่แม่นว่าเฮ็ดอันพอเละๆไป พอลึกๆไป บ่แม่นได๋ นางแอมนายขายนาบ่ ขายนา ให้ใช้ไม่ได้บ่ แม่ได้สิขายเนาะ พี่อ้ายก็ยอมเด้ ยังสิหลายของเลยลูก บัดไปเอานำผู้นั้น ผู้นั้นก็ขาย แต่ว่านำไผเนาะ ก็เพราะว่าซั่นนะ ขายแล้ว เอาให้มันง่ายแท้ มันเฮ็ดเข้าถืกระบบก็ออกได้นั่นน่ะ เขายังบ่ถืกทางนะ ส่งคืนนั่นสิ ส่ง มันไปซื้อเอง ซื้อทุกทีคุณเนาะ ยากคนหมดเลย ว่าไปขาย ไปขายทุกที ยากแล้ว บ่ย้าน บ่ย้านโตเนาะ ผู้อื่นมันก็ย้านอยู่ บ่ย้านเจ้า แต่ลูกเจ้าก็อยู่นำ ก็ว่าบ่ได้ย้านเจ้า บัดมาพี้เด้ซะหั่นน่ะ เสียม้อยอยู่ซะ คันบอกของรอนเอาไว้จับ เอาไป ถ้าอยู่นา เว้ากับพี่อ้าย มันเว้าแบบเจ้าเว้าแหละ โอ้ อยากไปอยู่ อยากไปสานแหว่ะ เนี่ย เอาว่าเจอระวังลูกรอนจับตัวใด ไปก็ไปได้สานแหสานติบเข้ามันว่ะ ลุงคำมาก็กระทุนยิงก็แล้วมันว่ะ ไหวแล้ว คันยิงกูก็ไล่ฆ่าคันหัวได้แล้วว่ะ มันบ่ย้านอยู่ บัดอยู่พุ้นบัดพี้เด้จ้ะ มาถามอยู่กินนี่ไปบ่ซะ บ่ไปบ่ บ่แม่นถามก็ว่าบ่ไป ถามมันน่ะมันว่าบ่ไปหั่น มันง่ายแท้ บัดนี้เรื่องส่วนของเฮา บัดนี้เฮาสิบอกสิเลยเนาะ ส่วนเรื่องที่ของผู้ใหญ่ซื้อให้นี่ ซุเจ้าต้องรับปากได้ฮักษา บ่ให้มีอันใดตกเหี่ยเสียหายเด้ เพิ่นว่า ได้ใช้ขายนาใช้อีกหมด เพิ่นว่าคันเจ้ารับผิดชอบบ่ได้แหละ ให้ผู้อื่น เพิ่นว่า คันอยากได้แหละรับผิดชอบให้มันได้ เฮ็ดจนเท้ามือมันเพ ได้ บัดมันเหี่ยจักสิว่าให้ไดแล้วเนาะ ก็บ่ ก็สิแล้วแบบนี้ แหละ อันนั้นว่ารับผิดชอบบ่ได้ อันนั้นแล้ว เหี่ยก็ รับผิดชอบบ่ได้ มันจะว่านี่เพิ่นจะเอาเมือได้ เขาว่า ทั้งเนาะ ทั้งเรื่องอันที่เปิดเสียง เจ้าว่ารับผิดชอบอยู่ลูก เฮาก็ว่าสิ โอ้ รับผิดชอบ เจ้าว่ารับผิดชอบโลด โอ้ บ่เหี่ยได้ ทั้งเรื่องอันเพิ่นส่งเสียงให้เปิด สิเปิดให้พ่อบ้านฟังนำซะ เอา เป็นพยานหลักฐาน สบายดีลูก โทรเบิ่งคลิปเจ้าหั่นนะ ถ้าหากว่ามันบ่เป็นหยัง เป็นเตเป็นบานหั่นนะลูก ให้เจ้าไปเอารถไถกลับคืนมาเด้อ ถ้าว่าแม่ลาวยังสิเอาเลี้ยงโจรไว้หั่นนะลูก ถ้าลาวยังฮักลูกลาวบ่เป็นหั่นนะ โอเค พ่อหั่นนะ มอบให้เจ้าเด้อลูกเด้อ ในใดสิ่งที่เจ้าเฮ็ดให้มันถูกต้อง พ่อซอย บ่แม่นซอยคนชั่วได้ ถ้าเขาเจ้าบ่เปลี่ยนหั่นนะ เอามาโลดลูก ไผสิว่าจั่งใดก็ตาม เจ้าเอามาไว้อยู่เฮือนก่อน รถไถมันสิมีปัญหาเกิดขึ้น โอเคลูก เท่านั้นเด้อ มีแต่ว่ามีหยังให้เจ้าจัดการโลดลูก พ่อเบิ่งแล้วพ่อหมดความรู้สึก แล้วก็บ่มีความ สิว่าจั่งใดกับแม่ลาว กับลูกลาวหั่นนะ กับลูกชายลาว ให้ลูกจัดการเด้อลูกเด้อ โอเค เท่านั้นแหละ โอเค บาย มันง่ายอยู่แล้ว อันนี้น่ะง่ายเด้ ง่าย ลาวเว้า คันว่าเจ้ารับผิดชอบได้เนาะ เช้านี้ก็บ่ได้เอาเมือ ของเพิ่นมาให้แต่เช้าแล้ว วันนี้เอามาให้แล้ว ก็ว่ารับผิดชอบได้อยู่ บางทีมันเฮ็ด บ่ได้บาด มันจูดได้ซะเนาะ ชีวิตได้ซะ เจ้าเว้าให้ซะ มันก็สุดที่มือเฮาแล้ว เฮาลูกเฮาแท้ๆ คือตัวรับประกันว่าสิเอาออกเดี๋ยวนี้แล้ว เพราะว่ามันสิจื่อเด้นี่ เอ้า มันสิยาเด้นี่ก็ เพิ่นก็ยังได้ปล่อย ตามนั้นเว้านี่ ลาวว่าจั่งให้เอามาแล้วได้นี่ เอามา ไปเบิ่งแน่นะ อันนั้นนี่ยืนยันว่า เป็นหยังบ่เสียบ่เฮีย เฮาสิรับใช้อยู่นี่ ว่าบ่เสียอยู่เนาะ บ่เสีย ย่านลูกเฮาแน่ เฮาก็ย่านสิอยู่เนาะ ถือว่าเจ้ารับผิดชอบบ่ได้นะ บ่ได้ ยังย่าน คือว่าเจ้ายังบ่มีความเชื่อใจนำลูกเจ้าคือกัน เปิดคลิปก่อน จะเปิดบ่ คลิปบ่ บ่เปิดนะ บ่เปิด เห็นบ่ นั่นเจ้าแม่นั่นโทรคืนนะว่า โอ้ ว่ามันจูดก็จูด มันจูดก็เช็ดได้ล่ะว่า เพราะว่าซื้อให้ได้ล่ะว่า แล้วก็สิ ผู้ใดอันเป็นโดนส่งคืนนะ ผู้ใหญ่เพิ่น แม่นซื้อให้ เพิ่นบ่ให้เจ้า อ้าว มันหลายผู้เดียวบ่ อันผู้ว่าจะยกเยอะนั่นเอาคืนน่ะ ก็ย้อนว่า ผู้เดียวแน่ว่ะ เพิ่นอยากให้มันมีคุณค่าแหละ เพิ่นซื้อให้เนาะ ผิดพลาดผู้หนึ่งก็สิผิดเบิดบ่ล่ะว่ะ นี่ เป็นนั่นแหละ เพิ่นอยากให้แก้ไขลูกชายเจ้าเดี๋ยวนี้นะ ผู้บ่ได้ เจ้านี่ก็บ่ได้เฮ็ด ลูกเขยเจ้าก็บ่ได้เฮ็ด ลูกสาวเจ้าก็บ่ได้เฮ็ด ยืนยันแล้วเนี่ย ลูกชายเจ้าได้สร้างเหตุนี่ ลูกชายข้อยนี่มั่นใจ ลูกชายเจ้าได้เป็นคนสร้างเหตุ เรื่องนี้มันบ่เอาดอก ตัดใจบอกคำละคำ เรื่องนี้มันก็ยุบโป้ให้ผู้ให้ ชื่อเราไปนั่ง มานั่งหัวกับเจ้า นี่เจ้าก็ เออ มันบ่ได้กะย่ามันดอกว่ะ มันสิหยุดคืนไปหยังแล้ว ยามไฮ่ยามนา มันเป็นแล้วคือ ครั้งก่อนเขาว่าน่ะ คือว่าเจ้านี่สิเอาลูกชายเจ้าน่ะอยู่บ่ เพิ่นถามนั่น มันสิบ่เผารถ มันสิบ่เอารถไปขายบ่ เพิ่นถามมานะ อยู่ในเรือนเจ้า เจ้า ว่ากุ้มอยู่เนาะ สบาย เฮ็ดกับว่า เอาไปใช้ลูกเนาะ เขาบอกว่าเจ้าจะตัดสินใจว่าแบบนี้มันถือว่าคมบ่ร้อยได้นี่ อาจจะว่า เออ ซ้ำ ไหนๆก็ย่า ซ้ำลูกชายข่อย นี่ ถ้าว่าฮักชากุ้มอยู่ บัดลูกชายเฮาจูบมาแรกนี่ได้ซะ เฮาสิว่าได้ซะเนาะ แบบนี้ก็ได้คือกันอันนี้ ก็บอกอัน คันว่าซั่นคือเพิ่นว่าแล้วให้เอามาก่อนโลด เจ้ายังบ่ร้อย เจ้ายังบ่เตือนบ่ได้ ก็บ่ไว้ปานนั้นดอก ความหมายเพิ่น ความหมายแล้วก็เพิ่นเนาะ ว่าฮักชานี่กุ้ม ว่ากุ้มอยู่ก็ได้ว่า มันสิจูบได้จนยังคิดว่าย่านลูกจูบอยู่ คือยังบ่ไว้ใจ เว้าอยู่ บ่ให้เจ้าเว้า เจ้ายังบ่นี่กับลูก อย่าไปเว้าแม่ นั่นแม่ เจ้าไปเว้าเรื่องถือว่า เจ้าฮักชากุ้มบ่ ใช่ กุ้มได้แล้ว เนาะ เจ้าตัดสินใจกุ้มก็กุ้มโลดนี่ เจ้าฮักชาโลด ตัวถามแม่รถแต่อยู่นะ เจ้าฮักชากุ้มบ่รถเจ้า กุ้มมาแล้วไผสิมาเฮ็ด มึงเฮ็ดรถ เห็นรถกู บุญเลยเฮาน่ะ นี่รถเจ้ายังสิว่าฮักชาบ่กุ้ม เจ้ามันก็เมียเฮาน่ะ ปาด รถเจ้าฮักชาบ่กุ้มมันก็ เบิดเลยเนาะ จนมันเฮียพุ้นเลย ไปว่าได้ว่าบ่กุ้มน่ะ มันเฮียก็บ่กุ้ม มันก็ว่ามึงไปรถ มึงไปเอากูน่ะ ตัวว่าได้เอง รถตัวน่ะ ตัวพันธุมาแล้วเนาะ ไปรถ ไปเอา บ่ทันเลยโยม ทำมาย่านเสียงลูกปืน โอ้ย แข็งกว่านี้ จะมายันรอดบ่ ตัดสินใจโลด เอ้า เอาต้องสู้ไว้ ไม่ เขาบอกได้ลูกชายคนนี้ ผมไว้คือเก่านั่นน่ะ ย้อนว่าเพิ่นเป็นห่วงว่าย่านว่าเจ้าน่ะบ่แพ้ลูกชายเจ้า ทีแรกแหละเพิ่นจั่งให้เอามาไว้ให้ก่อน มันก็ลูกชายเจ้าต่อไปเจ้าคุมได้ก็ดีไปเลย มันสิมีอีกบ่จักแล้ว ลำหนึ่งต่อมาอีก เว้าบ่ได้เด้ตัวนั้น เออ แล้วก็บอกเรา แต่ว่าเราปฏิบัติได้แล้ว ลูกเต้าเรานี่ ต่อไปมันก็ได้เลย เนาะ มันสิไปไสอยู่หั่นโลด นี่ไปเว้าแล้ว เว้าแล้ว ไปแก้คืน เว้าแล้ว จังได๋เฮา คือเฮาได้อยู่ อย่าดูเฮาจูบเลยได้จ้ะบ่ บ่ได้น่ะ มันความบ่ร้อย คือว่าเจ้านี่บ่ร้อย บ่เว้าเลย ฮักษา เฮาก็บอกลูกเต้าเฮานำ คือความหมายเพิ่นตั้งคำถาม เพิ่นจะถามเจ้าว่า เฮาสิบอกลูกเต้าเฮานี่ได้อันใดเนาะ เออ ให้ลูกเต้าเฮาตามหลักฟังความเฮา ก็สิเอามือนี่แล้ว มันสิหลาดจือแล้ว ไปส่งที่นั่นแท้ มื้อใดเฮาก็สิแก้ลูกเฮามืออยู่แล้ว โอ้ เด็ดใจเฮาโลด ยังไปใช้ทางนั้น มันเฮ็ดโลด เฮ็ด เชื่อมั่นเฮาส่ำนี้ก็บ่ให้อีกนะ บ่ให้อ้างอิงของมึง ห้ามท้องของเพิ่นน่ะ ท้องมึงเขาคุกไปชาเนพุ้นแหละ เออ นี่รู้ไหน คนน่ะไปรบไปชาเน รู้ว่าอยู่ใกล้กับบ้านมึงอยู่ เขาคือเฮ็ดคันโลด เราอยู่หัวสามปีไปสามปีเนาะ โอ้ ตาทิพย์นอนเลย มีแต่พวกอยู่หลายปีที่อย่างนี้ พวกคนเบาได้ พวกนี้มากเลย 5 ปี 10 ปีขึ้นเมือ พวกคดีธรรมดาอยู่ในห้องขังเป็นโซ่เลยนี่ โอ้ย เอ้า ผู้ใหญ่เพิ่นเว้าแม่นของเพิ่นอยู่ แม่นแหละ แม่นบ่ได้ อยากช่วยไปเพิ่นก็ให้มีมรรคผลเลยเนาะ ครับ มีแต่ถ้าเลขามาบ่ได้เฮาเฮ็ดรถอันนี้ เดี๋ยวเพิ่นว่าให้นายสถานเลขา ว่าเพิ่นว่าพ่อเลิกนะว่าให้เฮ็ด เฮ็ดเลี้ยงลูกอันเนี้ย แต่ตัวมาเนี่ย เดี๋ยวพ่อแม่นะว่าอยากเอาเมือศึกษา ผมก็มีแต่สร้างบ่ม ศึก อยู่เฮานี่นะ เพิ่นมอบในนั้น เฮาสิเว้ากันนี่ครับ เรามาถามเบิ่ง เฮาจะถามเรานี่ เราว่าได้ ได สิเปลี่ยนได้บ่เนาะ แม่นบ่ ได้บ่ได้ ถ้าเปลี่ยนบ่ได้น่ะสิไปพุ้นนะ ไปเปลี่ยนอยู่พุ้น เพราะฉะนั้นซะ บัดนี้จิตใจเรานี่สิเอาขอลูกคืนเมือเดี๋ยวนี้ เออ แม่น 100% นะ ว่าซั่นน่ะว่า เมือคืนน่ะว่า หลักประกันนำพ่อนำแม่ผู้ปกครอง เออ เจ้าบ่เก่ง เจ้าลอยน้ำมันน่ะ เอาเบิ่งเจ้าลอยน้ำมัน บ่ให้เว้ย ลอยน้ำมัน เอาอยู่แล้วพี่เนาะ อย่าบอกหลังจื้อหาก็บอกพี่เนาะ ยังว่าบ่ให้เจ้าเว้าเด้อ คือที่ว่าผ่านมาคือลูกเขยเจ้าว่าอภัยให้ บ่ให้เจ้าเว้าสู่ฟังอีก ต้องแพ้ เพราะว่าตัวนี้มันสิลืมอีกนี่ เออ เฮ็ดตัวนี้บ่ได้เป็นหยังเทื่อ นี่ทั้งข้อยสิถามแล้ว มันก็บ่ได้เสียหยัง สบาย ไปรับโตอีก เปลี่ยนแปลงบ่ บ่ให้ สิถาม ตัวนี้เนี่ยเจ้าหาให้มันได้ เปลี่ยนมึงอีก แต่ว่ามันบ่ได้ก็อย่า เจ้าอยู่ตรงนี้ให้เจ้าหาให้มันได้ ให้คืนนี่ ลูกก็มาเปลี่ยนเนาะ แต่เฮาเว้าถือกันแล้วทางนี้ อย่ามัน อย่าแล้ว แล้วบ่ให้เจ้าเว้าเด้อ บ่ให้เจ้าเว้าสู่ฟัง อย่าเราด้วย ตัวนี้มันบ่เป็นหยังดอก ตัวนี้เขาว่าหานำบ่ได้ สู้บ่นำบ่ทันแล้วก็บ่ได้เป็นหยังดอก ไปบอกมันสิอีกนั่น ป๊าเลย ซ้ำมือก็เป็นหยังอีก ซ้ำถือไผอีกนะ ทุกเฮ็ดซำนี้บ่ได้เป็นหยัง เอาอีกมันหนาไปเอาของผู้อื่นได้บาดนี้ ไปเอาของผู้อื่นบ่ได้บาดนี้ มันต่างได้เข้าอีกบาดนี้ บ่ให้เว้าอันนั้นตัว ฮะ ไปเอาเนาะ เอามา เออ มาเซ็น นาย นาย อันว่าก็คือเมือนั่นน่ะ รู้จักว่าถามผู้ปกครอง เจ้าคณะชายพุ่นมาเนี่ย สิถามแล้วตื่นมึงอีก คันว่านั่น นั่งอยู่นี่ มีแต่ต้องแบบนี้ มาแล้ว เจอมาแล้ว บาดนี้พี่น้องกู มาทางพี่ก็ได้ ลืมโทรศัพท์บ่ มานั่งกินแล้วเนาะ มีมาอยู่คนเดียว เขาเรียกนาน เขาว่า เอาเพิ่นเอาเมือเลยก่อน บ่ได้เอาเรื่องนะ ลืมเพิ่นบ่ เออ เลิกมาคือตัวฟัง เดี๋ยวสิพวกขึ้นที นี่เนาะ ว่าจักมื้อใดวันที่ใดถึงจื่อบ่ ที่ว่าของเครื่องไปฮะ นี่บ่ ไปว่าเดียวก็ได้จำนวนห้าเครื่องเนี่ย ห้าอย่างเนาะ แต่คืนมาได้สองอย่าง ยังสามอย่างที่จะได้ปัน เดี๋ยวสิซื้อมาใช้แล้วบ่นี่ได้ ซึ่งยากตรงนี้ เราให้ใช้ได้นี่ เฮ็ดได้ซะ เออ ทีนี้ไปหา เออ ก็ได้นะ เพิ่นบ่ได้เอา เออ ก็ไปหาเงิน ไปงานตัดหยอกตัดหยิบ หาโฮเมียน โฮเมียนหลายก็ได้เด้ บ้านของบ้าน ถ้าบ่ใช้ เราว่าอยากให้ไปพัก ตัวสิไปบ่ ใช่ครับ ฮะ ใช่ครับ ใช่ครับ หาใช้แล้วเด้อ สามอย่างนี่ แล้วก็เพชรประมาณเท่าไหร่มูลค่านี่ บ่ ตะเกียบ สิจดไว้นี่ มูลค่าเครื่องที่เจ้าซื้อน่ะประมาณเท่าไหร่ มีตู้เชื่อมเนาะ แล้วก็เรือนวงเดือนยังบ่ทันได้นี่ กับอันสว่านสากอันก้อนแบตเตอรี่นี้ มูลค่าเท่านั้น ฮะ ตู้เชื่อม 8,000 8,000 8,000 บาท ตู้เชื่อม โอ้ เบิ่ง คิดไว้ก่อน 8,000 บาทนะ โทรเลย หาซื้อเดือนเดียวนึง หืม โอ้ เลขาเพิ่น วันนี้ โทร เพิ่นบ่ เรื่องของเดือน อ้าว เพิ่นว่าให้เฮ็ดรถ 6,000 เฮ็ดอยู่ครับ จะได้กุญแจพวกนั้นนี่ กุญแจอยู่เพิ่นหมด บัดนี้สวรรค์ สวรรค์ เจ้าลงมา เจ้าว่างแล้ว ลงมา ใส่ โอ้ สิ ก้อนไฟเนาะ ก้อนไฟสากนี่เท่าไหร่ฮะ โทรศัพท์ข่อยมันติดขัด มันเป็นเบิ่งไปเลย 3,000 หมดนี่ มันบ่ขึ้นบ่ โอ้ เบิ่ง มันมี รวมบัดนี้ โทรส่งมาเลย เจ้า พอดี 17,000 บาท นิดนึงผิดบ่ คือยัง กลายเป็นเงินกีบ เบิ่ง กลายเป็น มันเป็นมากิน จะหาเงินปีหนึ่งก็จุบแล้ว นะ จุบเลย บ่ฮอดปีหรอกเนาะ เอ้า เพื่อพระเจ้ากินแน่เนาะ 7,000 คูณ 680 ตกอยู่ 11 ล้าน 5 แสน 60 พัน เดี๋ยวมันก็ บ่หลายปานใด นี่มันก็โทรได้เลย มันปิดมันอยู่นะ มี 11 ล้าน 5 แสน 60 พัน ทำไปพุ่นกันประมาณว่า 2-3 เดือนนี่แหละ มันก็เต็ม สิพออยู่บ่ มันประหยัดได้ ก็บ่ประหยัดก็บ่ได้อีก เราก็อยากคือกันเนาะ ล็อกได้หมด กินนี่บ่พอเลย หากแม่นเนาะ เป็นมนต์ห้าอย่างเนาะ ต่อไปดีเนาะ ก็กินมันขึ้นได้ มันก็ เฮ็ดอีกเทื่อหน้าสิเฮ็ดจั่งใด เอาไปเลย ไปเลย เออ เอา มันก็กันว่า ยังบัดนี้เฮ็ดบทบันทึกว่ารับประกัน รับปากว่าหย่าบัดนี้เนาะ ว่าหย่า เกี่ยวว่าหย่า คำว่าหย่าเนี่ย เตรียมไว้น่ะ สิเอาไปด้านข้างพุ้นว่า ให้แม่ตัวเอาไปพุ้น ตั้งใจต้องทำเอ้ย ปฏิบัติ แม่ตัวบ่เอาไปก็ทางเจ้าหน้าที่สิเอาไปนะนี่ เออ โทรรถตู้มาแล้วแหละ แต่ก็มาแล้วนี่ ที่นี่โทร เออ คำว่าหย่านะ โทรก็ออกเมือแล้วก็หาทำงาน ก็จะไปเฮ็ดการงานตัดหยิบตัดหยิบ โอ้ แม่น หาใช้แล้ว ดีแล้วนี่ 3 ล้านพุ้นเนาะ หมอนี่ดีแล้วบ่ โอ้ หมอแม่อีกนะ เออ แต่ก็เบิ่งอยู่ได้ เบิ่งลูกเบิ่งหลานอยู่ได้ บ่แม่นสิบ่เบิ่งได้ เดี๋ยวบัดนี้ยินข่าวมาแบบนี้ โอ้ย ก็เสียใจนำแน่แบบนี้ ดีแล้วผู้ใหญ่เพิ่นสนับสนุนช่วยแล้วว่า รถไถนาก็ได้แหละ ครับ นั่นตัวเว้าซื่อนะ ยันบ่ไปเปลี่ยนนะ ช่วยตัวสิเอารถไถเพิ่นไปขายนี่ บ่ คันนี้ เออ หย่าเลยเนาะ บ่หย่าเลย เครื่องของในเฮือนหย่าเลยบัดนี้เนาะ โทรศัพท์โซลาร์เซลล์ที่อ้ายซื้อทุกอย่างอ้ายซื้อมาให้ อย่าต้องมันได้เด้อ โซลาร์เซลล์เพิ่นก็มาให้อีก มาครบเบิดแล้วเดี๋ยวนี้อยู่นาน่ะ ถังน้ำก็มี ความสะดวกสบายก็เบิดเท่านั้นแหละเนาะ เหลือแต่ซื้อไดน้ำให้บัดนี้ นี่แหละเพิ่นช่วยมันเนี่ยธรรมดาเลย ที่เห็นตัวตะกี้คือตุ้ยคนนี้ คือสีจ้อยปะ จ้อยค่าเครื่องที่อ้ายเสียเนี่ย ไอ้ตัวเปลี่ยนด้วย ตัวจักอยู่บ่ คนให้มันตัวนี้ ยาบ้าตัวจักอยู่บ่ ให้ชาวบ้านเพิ่นบอกดู บ่จัก เฮ็ดไปซื่อ แล้วแต่สิบอกตัวกันตัวบ่จัก หนึ่งมาเนาะ เวลาเฮาเสพนี่แนวคิดเฮามันเปลี่ยนแปลง เปลี่ยนตัวใด หนึ่ง เปลี่ยนเนาะ คือเห็นบ่ข่าวผ่านมาน่ะ แม่ตัวเองก็ว่าผู้อื่นฆ่าตายก็มี เออ หรือว่าอันอื่นเนาะ ที่ว่าเนี่ยอยากได้ก็ไปลักเอาโลดนะ อันนี้คือกันนี่ นี่คือตัวเปลี่ยนนั่นนี่ ของพี่อ้ายตัวนึง ตัวยังลักไปขายนะ คันตัวบ่เฮ็ดตัวนี้น่ะ ถือว่ายังคือเก่าของพี่อ้ายตัวนี้ ถ้าตัวเฮ็ดตัวนี้เนี่ยมันจังเปลี่ยนนะ เด้อ ให้ตัวหย่าเด้อแม่นเด้อ อดเอา อยากอดเอาบาดนี้ ฮะ ปีแล้วมันปีแล้ว ฮอดบ่ปีตัวเสพ ฮอด แต่ยังน้อยผมนี่ว่า โอ้ เออ แต่ว่าฮอดปีแหละ 3 ปีก็ว่า 3 ปี 2 ปีก็ 2 ปี เห็นมานี่ ส่วนหลายนี่ลักเอาเครื่องสิบ่ไปขายนี่ได้ ถ้าตัวโฮมไว้นี่หลายสิได้นี่ เออ พอรถจักรผู้ใด ไม่ต้องเว้าได้ตัวนี้ ตีสิบอกตัวเด้อ ให้หย่า ให้ตัวหย่า คือว่า โอ้ย ลุงนี่เว้าผิดแท้นี่ เฮาเฮ็ดไป เพิ่นเว้าผิดแล้วนี่ ให้ตัวมึงคิดเบิ่งอีก ว่าซั่นซะ ติงเว้าผิดบ่คือถืก ให้ตัวสำนึกเบิ่งเด้อ มันเปลี่ยนไปเบิดแนวคิดเฮานี่ ของเพิ่นอยากมาเป็นของเฮาก็แม่นตัวนี้แหละ เออ อยากกินข้าวอดบ่ได้ก็ย้อนตัวนี้ เออ ตัวนี้แหละพาให้แนวคิดเฮาเปลี่ยนแปลงนะ ว่าซั่นซะ คันเฮาบ่เฮ็ดตัวนี้แล้ว เออ ตัวนอนเว้นตื่นสวยก็ย้อนตัวนี้ หลายอย่างเด้ ตัวนี้พาเป็นน่ะ ในเวลาเฮากินเนี่ยมันน่ะเปลี่ยนไปเบิด แนวคิดเฮาน่ะ อยากฮ้ายก็แม่นตัวนี้ อยากขี้ลักก็แม่นตัวนี้ ว่าซั่นซะ ซอกหาอยู่แหละ หากสิพอเปลี่ยนได้เนาะ เปลี่ยนได้ ครั้งนี้ได้ ที่บอกคือครั้งนี้นี่ คันมันอยู่ในเน็ตมันก็สิขึ้นของเจ้า เห็นบ่ผ่านมา หมู่เขาเปิดเน็ต ออกข่าวแล้วว่าฆ่าพ่อฆ่าแม่ ในเน็ต ลักหั้นลักนี่ ย้อนตัวนี้ได้ส่วนหลายนะ บ่แม่นว่าสิกินไปแล้วเท่ บ่แม่นได๋ ไม่ ตัวนี้น่ะสังคมเพิ่นรังเกียจอยู่แล้ว สังคมก็ห้ามอีกตัวนี้ ห้ามหยัง ยาเสพติดเนาะ เป็นภัยต่อชีวิต เป็นพิษต่อสังคม เพิ่นยังเว้าอยู่ในคำสอนมาได้นี่ เฮากินเป็นพิษเป็นภัยสินั้นนี่ ยากเบิด อำนาจการปกครองยากเด้ เนาะ ไถนาเพิ่นยังได้มานี่ มันหลายอย่างเด้ ให้ตัวคิดเอาเด้อ โตเดียวเนาะ ผ่านมานี่เคยใส่บ่ปลาแขนแบบนี้ มันไม่เคยใส่กันว่าเฮ็ดตัวนี้แหละ มันไม่ใช่โซ่ โอเค หากสิเปลี่ยนนี่เนาะ เปลี่ยนดี เพิ่นว่าได้ทางท่านเลขาเพิ่นน่ะ เพิ่นสิลงมาบ่ เอาแจมาเลย คันเปลี่ยนน่ะสิได้สร้างบทบันทึกกับโตได้ว่าโตยาแท้ สิเลิก พัวพันมั่วสุมสิ่งเสพติด เลิกแท้ เลิกแท้ หลังจากเลิกแล้วไปหาเฮ็ดงานเฮ็ดหยังมาใช้เพิ่นเด้อ เว้าอีหลี เหมือนลุงเว้าดินเด้อีนี่ คือเฮาบ่เห็นเนาะ แม่แล้วสิบอกเนาะ แม่แล้วสิบอก ไปเฮ็ดได้คือรับผ้าผ่ากับเต็งมื้อนั้นน่ะ ถามเอาไปใช้หำตัวเอา บ่ได้เอา รับผ้าผ่าว่ะ ผ้าห้องหึมอยู่ ใครแต่บ่ผ่าลงมา ตัวย้อนตัวนี้เนี่ยน่ะ ตัวน่ะ อยู่ใกล้กันซักมื้อ ทำมาทำรับผ้าหรือผ้าหลังไปนั่งใกล้เนอะ เป็นหยังก็อยู่ ทุกข์นี่เพิ่นบ่ว่าดี มีเพิ่นจะว่าพี่น้อง ลุงป้าจะว่าหลาน ถ้าตัวเฮ็ดไปนี่ ลุงป้าตัวกับป้ากระถิ่นแม่นนี่ เรือหั้นพ่อแม่ตัวกระถิ่นอีก ไม่ต้องเว้าได้ เป็นบ้าเป็นงัวไปเนาะ เฮ็ดได้แม่นว่า คันบ้าธรรมชาติน่ะ เพิ่นปิ้นปัวอยู่น่ะ เฮ้ย บ้าตัวนี้มีแต่ผู้ใดยัดเข้าละคบพุ่นน่ะ หรือว่าศูนย์บำบัดอันหลัก 26 พุ่นน่ะ เพิ่นปิ้นปัวได้ เพิ่นฮักตัวใดเพิ่นจึงบอกตัวนี้ ว่าซั่นซะ เพิ่นฮักเพิ่นแพงแหละลูกชายเนาะ หน้าที่ใหญ่มาแล้วสิเลี้ยงเกลือพ่อแม่ได้ เฮ็ดไฮ่ไถนาให้พ่อแม่กินแล้วบ่ เบิ่งนึกว่าบ่ชินเนาะ เรานั่นก็เราเปลี่ยนได้ ผ่านมาก่อนเนาะ บอกเพิ่นอยู่เลย ขอเงินนำอ้ายว่าสิไปไถ่เอาตู้เชื่อม 400,000 บัดเอาเงินไหนบัดไปซื้อตัวนั้นมาอีกบาด จังหวัดช็อตเลยจังหวัด ฉะนั้นจังหวะ บ่ได้ตู้เชื่อมก็บ่ได้เงินก็เสียบาด เนาะ บ่เฮ็ดสร้างกันบ้าง ไผมา อันนั้นสิเปลี่ยนนะ คันบ่เปลี่ยนก็มีแต่ บ่ได้เตย แม่โตก็ช่วยบ่ได้ได้บาดนี้ ฝากขังอยู่พุ่นแล้ว แม่ เปลี่ยนเนาะ แม่โตก็ช่วยโตบ่ได้ได้คันโต ว่าไปเฮ็ดงานก็ได้เดือนหนึ่ง 3 ล้านก็มาให้เรา 2 ล้าน เหลือล้านหนึ่งก็ไปซื้ออยู่ซื้อกิน เฮ็ดงานแต่ยิบกัน ก็บ่เฮิงเนาะเฮ้ย ประมาณ 5-6 เดือนเนาะ รวมมูลค่าเท่าไหร่ฮะ ว่า 11 ล้าน 11 ล้าน 560,000 คันว่าไปขอไถ่คืนบ่ได้เนาะ คันว่า นั่น ถ้าตัวสิไปไถ่มึงบ่ บ่ได้ ยอมเพิ่น ยอม สิฮับใช้เงินเอา เพราะว่าอันนั้นก็เขาเนาะ ฮับใช้เงินเอาเนาะ สิฮับหาเงินใช้พี่อ้ายเอาเนาะ หากตัวสิหย่าได้บ่ เต็งสิบอกนี่ คันตัวสิหย่า หย่าได้ ข้อที่หนึ่งเนาะ ที่ว่าหมู่ตัวไปนำกันนะ ให้ตัวหย่า อย่าไปนำเขาเด้อ ตัวที่หนึ่งเด้นี่ ตัวที่สองนี่ คือว่าออกไปแล้ว เฮาไปเฮ็ดราชการนี่ก็ มันก็วิดไปนำหมู่ผู้ที่ว่าเลื่อนลอยอยู่นำบ้านนะ อันนี้ นนี้ก็บ่ให้ปฏิเสธหมู่ แต่ว่าเฮาอยู่ในใจเฮาเอง ว่าซั่นซะ ทำอิดก็โตตกนำหมู่ตัวใดไปนี่ พี่น้องเอ้ยเนาะ ก็ขอขอบใจ ข้อยก็จักอยู่ อำนาจการปกครองเบิดทุกคน มื้อนี้เพิ่นก็ได้ มีตัวเลข มายากนำ คือหมกอีก ขอขอบใจเด้อเนาะ อำนาจการปกครองพี่น้องเอ้ย เบิดสู่คู่สู่คนเนาะ ถือว่ามาแก้ไขปัญหาให้ครอบครัวของมะนาวอีกเทื่อหนึ่งพี่น้อง อำนาจการปกครองเพิ่นก็เป็นห่วงแหละเนาะ แต่ละคนลูกบ้านไปจั่งใดเพิ่นก็เป็นห่วงเบิดได้พี่น้องเอ้ย ยากไถไฮ่ไถนาอยู่กับมา ตอนนี้ก็สิเฮ็ดบทบันทึกเนาะ ถือว่าบ่ได้เอาไป แม่บ่ให้เอาไป แม่นี่ยอม บ่ให้เอาลูกข้อยไป สิเอารถไถคืนก็เอาไปโลด แต่ยอมแล้ว ขอลูกไว้ก่อน แต่ข้อยว่าความหมายบ่แม่นแบบนั้น กันนี่แหละเนาะ ก็บ่ได้เอาคืนรถไถ ก็ต้องแก้ไขแบบนี้ แก้ไขเฮ็ดบทบันทึกบอกสอน บ่แม่นว่าสิเฮ็ดเฉยอยู่ ลูกเฮาเฮ็ดผิดเฮ็ดชั่วก็เฉยอยู่ มันบ่ถูกหั้นน่ะพี่น้องเนาะ ถือว่าคลิปนี้ก็สิได้ขอตัวจบคลิปลงไปก่อนเด้อพี่น้องเนาะ ก็ถือว่าเรื่องวุ่นๆ วายๆ ก็อำนาจการปกครองบ้านโคกเฮาเนาะ คณะพ่อบ้าน ปกส ปกช เพิ่นแก้ไขเนาะ เฒ่าเตอก็ยอมหลาบจื้อ เฮ็ดบทบันทึกพี่น้อง มาเบิ่งต่อไปเพิ่นก็สิติดตามเบิ่งการกระทำ การประพฤติ การไปมาของเจ้า บัดนี้พี่น้อง โอเค สำหรับคลิปนี้ตุสิทธิ์ก็สิได้ขอกล่าวคำว่าสบายดีเด้อพี่น้อง